สวัสดีเจ้ากู้คน มาปะกั๋นแหมแล้ว วันนี้ปู่พาเข้าสวนมาตัดคะน้าแหมแล้วเจ้า งามกู้คน ปู่เอาผ้าออกแล้วเจ้า เฮามาตัดกั๋นเลยนะเจ้าเนาะ นี่ งามขนาดกู้คน ขอบคุณเน้อเจ้า ขอบคุณกู้ผู้กู้คนตี้ติดต๋าม ตี้เข้ามาฮับชม ขอบคุณจัดหนักเน้อเจ้า ขอบคุณกู้ก๋ำลังใจ๋เลยเจ้า โอ้ งามขนาดเลย น่ากิ๋น โอ้ สุมาเต๊อะเจ้า ตัดเอาไปลวกใส่ช่องฟรีซไว้เจ้า ถ้ากิ๋นบ่หมดนะ นี่ งาม ป๊าด ข้างบ้านเขาตัดหญ้าเจ้า จักหนอนหรือว่าทากจะมาแทะ ลวกใส่ช่องฟรีซไว้ เก็บไว้กิ๋นหน้าหนาวเจ้า เดี๋ยวปู่ก็จะลงใหม่ ตัดอันนี้หมดแล้วก็จะลงใหม่เจ้า เดี๋ยวพาไปตัดในบ้านตวยเจ้า งาม งาม นี่กู้คน งามก่อเจ้า เดี๋ยวไปตัดในบ้านแหมเจ้า นี่กู้คน ตัดนี่แหมหน้อยเจ้า งาม เนี่ย มันเริ่มออกดอกแล้วเจ้า หันก่อ ตัดนี่ปู่ขออนุญาตถอนเลยเจ้า เดี๋ยวปู่จะลงใหม่ บ้านพักหลังน้อย ตัดนี่ เป๋นดอกละ เฮามาเก็บตัดนี่ต่อเจ้า ปู่จะเก็บหมดเลยเจ้า มันออกดอกแล้ว ปู่จะถอนเหมือนกั๋นเจ้า ตัดนี่ เพราะปู่จะลงใหม่เหมือนกั๋น บ่ตัดนะเจ้า ถอนเลย นะ ดอกเจ้า งาม อันนี้ก็ออกดอกแล้วเจ้า ลวกใส่จ้องฟรีซไว้ ถ้ากิ๋นบ่หมดเนาะ กิ๋นบ่หมดนะ คนเดียวเนี่ย สามคนป้อแม่ลูก บ่ใจ้คนเดียว เดี๋ยวค่อยตัดฮากออกเจ้า ถอนออกก่อน ถอนเลย เพราะเฮาจะลงใหม่ อันนี้น้อย ละไว้ก่อน ขนาดปี๋นี้ปู่ลงบ่นักนะ ปู่ปลูกบ่ก้อยนักเจ้า เพราะกั๋วกิ๋นบ่ตันนะ งาม ถ้าเฮาบ่เก็บมันก็จะแก่เนาะกู้คนเนาะ กิ๋นบ่ลำ พอก่ะ งาม งาม ใผอยากได้คะน้ามาเอาไปกิ๋นเน่อเจ้า โอ้ ตัดนี่แหมเจ้า ออกดอกแล้วเหมือนกั๋น ถอนเลยเจ้า ต้นน้อยๆ ละไว้ก่อน แก่มันก็กิ๋นบ่ลำเนาะเจ้าเนาะ นี่กู้คน นักขนาด งามโตยเจ้า นี่เก๊ามะขูดเจ้ากู้คน ปู่ปลูกในกระถาง เวลาหน้าหนาวก็เอาเข้าบ้านเจ้า มันแตกยอดมาใหม่ นี่ ผักขาวตองเจ้า เอามาจากบ้านเจียงฮาย ผักไผ่ ผักแขปูเด็ดจ๋นหมดแล้วเจ้า อัน หอมด้วน